indigenous rice-consuming culture in Thailand's north gave rise to a wide variety of basketry ranging from multi-tier steamers and steaming baskets to various kinds of steamed rice containers and serving trays. These items reflect local wisdom that has been handed down through generations. A notable example is called Gong Khao, whose size, shape, and decoration vary from one locality to the next, influenced by local artistic traditions and wisdom. Those found in Preh and Nan provinces tend to be taller and tapering from the bottom up, while those from Pai Pat village in Lampang's Jae Hom district usually feature patterns created by weaving together black-dyed and undyed bamboo strips. Bamboo-steamed rice containers from Pai Pat village are unique because they feature distinctive patterns and typically have a double wall construction. The inner wall is woven from natural color bamboo strips. The outer wall is made from black-dyed and natural color bamboo strips woven together to create intricate multicolor decorative patterns such as lotuses, seven flower clusters, and dragonflies. These pattern containers are called Gong Khao Dong. There are two types of woven steam rice containers called plain and patterned. Plain containers are made from natural color bamboo strips, while patterned ones are made by interweaving dyed and plain strips to create black and white graphic or floral patterns. They can also be divided according to their shape into straight neck and tapered neck containers. Village craftsmen use locally available materials including white bamboo, teak wood, rattan, jute, and dye stuff. Required tools include a paring knife, a cleaver, metal picks, and a whetstone. ของตีเฮาจะไปเอาตอกมาจักสานของเฮาตัวนี้เป็นตัวพาเป็นมีดโตตัวพาเป็นกีบมากีบมาแล้วอันนี้คือมีดเหลาเอามาเหลาแล้วก็เอามาลืบอันนี้เรียกว่ามีดเหลาอันนี้คือเลยบ้านเฮาเรียกเมียงกันว่าพาลังเอามาเทียดสีแปลงติ่มของเฮาเป็นกากบาท The production process comprises four steps. 1. Choosing the bamboo. The variety used is called Pai Sang, or white bamboo. Craftsmen usually select white bamboo aged between 6 and 12 months, with smooth surface and long spaces between nodes. ไม้สางนี่มันจะผิวมันจะงามแล้วก็มันจะนุ่มนุ่มกว่าไม้อันไผบองไผป่างไผไร่ไม้ไผสางนี่มันได้ประโยชน์ได้นักหลายๆอย่างอย่างจักสานของเข้ากระติบ
มันนี่มันจะสวยกว่าไม้อินนะครับมันต้องได้เอาไม้หนุ่มๆอย่างเช่นที่แล้วนี่มานะครับPreparing the bamboo. The bamboo is first cut into segments and then split into strips of the same size and thickness. Then, the craftsmen peel off the wood, keeping only the veneer. To make a patterned container, the strips are dyed on one half lengthwise. ขั้นตอนที่เขาจะต้มตอกปนว่าต้มตอกแล้วเขาจะย้อมสีเป็นสีดำในใจน้ำย้อมสีดำมาย้อมตอกนะครับตอกที่เขาจะแปลงเป็นสีดำสลับกับสีขาวเป็นเยาวาเป็นธรรมศาสตร์กระบอนะครับอันนี้ต้องใจของที่มันตันสมัยอันนี้เขาเอามาต้มใจหม้อดินแล้วเจ้าเตาเอาเตาอ่างโล่แล้วใจก่อไฟขึ้นตั้งหม้อได้พอประมาณแล้วก็เฮาอ่ะจะเอาตอกมาต้มมาจุ๊บอันนี้เอาใส่เกลือสักนิดนึงครับเพื่อให้มันจัดกับตอกนี่ครับตอนนี้น้องเขาก็ได้ขูดตอกมาเป็นขั้นตอนหนึ่งแล้วก็ขั้นตอนที่สองเขาก็จะได้เอามาย้อมสีให้มันเป็นสีดำก็ใส่เลยอันนี้คือวิธีเขาต้มตอกแต่สมัยนี้เป็นว่าย้อมสีใช้เวลากับประมาณเช้าหรือว่า15นาทีถ้าน้ำห้อนนะครับเขายกขึ้นมาถ้ามันดำแล้วเขาก็ใช้ได้นะครับดำแล้วครับพร้อมที่จะเขาจะเอาไปตากแล้วครับตอนนี้มันดำแล้วเขาก็จะเอามาตากแดดสักครู่หนึ่งให้มันแห้งก่อนนะครับแล้วก็เอาแล้วเขาก็เอาไปสารแปลงกล่องนะครับThree, weaving a desired form. Weaving bamboo strips to create a desired form is the most demanding step. Lidded steamed rice containers have three woven parts.The inner wall, the outer wall, and the lid. To create the inner wall, the craftsman first weaves up a flat piece of desired size to make the container's bottom, then bends up the bamboo strips and continues weaving to create the body, neck, and opening. Then the strips are bent back and the ends are folded in and trimmed with a knife. I like the knife.เป็นคืนฐานนะอันนี้คือจันไนนะครับนี่ก่อก้นกำลังเก็บเสร็จแล้วครับอันนี้คือลายสองนะครับลายสองตรงกลางมันจะคอยกากบาทแยกคอเขาสลับกันก่อนสีน้ำแต่ก่อนนี่เขาอมปูตอนนี้จะคืนมุมแล้วครับเริ่มจะเป็นกองเข้าละไปลายสองก็คืนสีมุมก่อนนี่ทำแบบสีมุมก่อนก็ได้ตอกมัดผมอ
ันนี้เพียทำคือปากมันแคบลงหน่อยออกข้างตอนนี้ไปก็จะได้คืนปากแล้วก้อนของมันนี่มาปาดเศษเงี้ยนออกครับอันนี้จะไหนจบแล้วครับ The outer wall is woven around the inner wall. The weaving process is the same. But the bamboo is first split into very fine strips, then woven together into an intricate pattern.นี่ก็จะคืนก้นจะนอกแล้วนะครับต้องสลับสายขัวขาวดำนะครับสลับกันใส่เป็นกู่เป็นกู่เป็นแค่ว่าลายสองเหมือนกันแต่ว่ามันจะมีอยู่หกกู่แต่ละข้างมันรวมหมดแล้วมันจะมี12กู่24เส้นนะครับเพื่อเขาอยากกอจันนอกแปลงพร้อมที่จะแปลงดอกแปลงดอกหลวงแล้วครับตอนนี้ครับสลับแล้วนะครับสลับแล้วก็จะซีกแล้วตอนนี้กีบนึงจะซีก5เส้นแปลงเป็นดอกนี่ขัดตายแล้วครับขัดตายแล้วเป็นลาย3แล้วนี่ลาย3เดี๋ยวมันจะรอบตัวของมันนี่ก็คือว่าลาย3สามนอนนะสามขวางประมาณ3ลายครับอันนี้ก็คัดมุมตรงข้ามก่อนพอได้อันมันประมาณอันนี้คือตอกไส้ห้อยเพียเอามาเสียบมันปิดกันถ้าเอามาใส่มันก็เยอะนี่ต้องขอดหนึ่งวันก่อนทำอันกระลุกมาอันนี้ตอกไส้นะครับตีเขาเพียเขาจะเสียบเขานี่เพียบว่ามันหลุดออกจากตัวตั้งในเสียบจากตั้งนอกไปหาตั้งในมุมนี่จะต้องตรงนี่ฝั่งนี้ดำฝั่งนี้ขาวเรามันจะดำมันจะไปโต้กันหมดขาวก็จะไปโต้กันหมดอันนี้ขั้นตอนนั้นนี่ไปจนนอกแล้ว Weaving patterns can be divided into graphic and floral patterns. What pattern is usually depending on the craftsman's creative preferences. ตอนนี้น้องเขาพร้อมจะคืนดอกคืนมุมละคืนเป็นแจงกองนะตอนนี้ก็ได้ไปมุมแหละดอกกีบอ่ะครับดอกกีบละได้ไปมุมยังเหลือทำ3มุมนะครับ3มุมก็จะทำเหมือนเดียวกันเนี่ยมุมที่2แล้วครับตอนนี้มุมที่2แล้วตอนนี้ได้ไป2มุมแล้วจะหันชัดเจนขึ้นมาแล้วครับอันนี้คือดอกหลวงนะครับเนาะตอนนี้ไปขึ้นได้มา2แจงแล้วครับบางมันในห่างกับกันเพียงลายมันชัดเจนออกมาเสร็จแล้วตอนนี้น้องเขาก็จะได้เพิ่มดอกขึ้นทั้งบนแฮมอ๋อ
้อมแล้วนะครับตอนนี้มันหลอดร้ายของมันก็ทีนี้มันจวนเขาก็เอาน้องเขาก็เอาดอกแบบมันนั่นไปหาวเนาะครับตอนนี้เรียบร้อยแล้วตั้งลุ่มมดเป็นกองจะเป็นกองเป็นกีบเป็นดอกขึ้นมาแล้วน้องครับเนาะแล้วอันนี้เขาเรียกว่าร้ายสามยืนขั้นเป็นดอกกีบแปดกีบแปดจันดอกดอกจันนี่นะครับดอกหลวงอันนี้เรียกว่าดอกหลวงได้มาจากภูมิปัญญาของเจ้าบ้านตอนนี้พร้อมที่จะปักแล้วก็จะตัดแล้วก็เสร็จเรียบร้อยแล้วก็ยิบนะครับอันนี้จะปาดเศษมันออกแล้วจบการไปของเขาถึงจันในจันนอกตอนนี้เขาก็จะได้ก่อฝานะครับก่อฝาเขาสวมตั้งบนนี่ Last to be made is the lid, which is woven in the same way as the container's outer wallตอนนี้จะได้สานฝานะครับฝาซุกข้างบนนี่ไปเป็นหนึ่งมุมครับยังเห็นสามมุมThe final step is the assembling of the various components. After the body and lid are finished, the base and side handles are attached to the body, and a tiny ratchet handle is sewed onto the lid. To make the base,The craftsmen place two pieces of teak wood together to create an X shape. Then he drills a hole on all four ends and attaches the base to the bottom of the woven container. นี่คือไม้ซักทองที่จะนำมาแปลงตีนของเขาตัวนี้นะครับคือหมายความว่าเขาจะเอาเนี่ยนี่พลังนี่เขาซีบักแล้วก็อย่าเอาแป้งกากบาทมาใส่ตีนของเขาตัวนี้นะครับโอ้ได้แล้วเสียงหันมาก็เอาสว่านขจีครับครับอันนี้เสร็จพิธีของตีนของเข้าแล้วนะครับเนาะแล้วตอนนี้ก็มาจะมาแปลงตีนเขาใส่นะครับเป็นเรียกว่ายิบตีนของเข้านะครับA
attaching the side handles. A bamboo rice container usually has two pairs of handles made of braided rattan attached to the sides of the body and lid. A length of rope is strung through these to create a handle for carrying and hanging. ตอนนี้ไปก็จะยิบหูนะครับยิบหูบนหัวหูที่เขาจะเอาสายสอดนะครับอันนี้เซตเป็นขั้นตอนของยิบของเข้าแล้วนะครับ Attaching the lid handle, an X-shaped wooden reinforcement is attached to the lid. Then, a braided length of rattan is attached to the center of the lid to form a small peaked handle that will help preserve the lid's shape through daily use. ต่อไปเวลาใจไหวเหมือนกันครับยิบขวายิบจิกมันสี่ด้านแล้วก็ยิบหูสองด้านนะครับนิ้มหูแบบนี้เก็บเสร็จแล้วนิ้มหูนี่หูนั่นแล้วก็เสร็จตอนนี้ทุกสิ่งทุกอย่างนะครับกล่องข้าวกล่องนี้ก็สำเร็จตอนนี้กล่องก็ยิบเรียบร้อยแล้วถึงตีนถึงหูนี่คือปอนะครับเขาก็เรียกว่าปอภูมิปัญญาของเจ้าบ้านนี่คือตัวนี้เป็นตัวต้นนะครับจะได้เอามาทำแปลงสายกล่องข้าวนี่นะครับเนาะสอดหูลงไปนะครับเอามือยังวนลงไปครับอันนี้เป็นขั้นตอนสุดท้ายที่เฮามาใส่สายนะครับ Making กล่องข้าวดอก is a time consuming processBut the end result is worth more than the time spent in terms of the pride and satisfaction it offers. Besides making a useful object, the craftsman can generate extra income for his family by making handmade objects whose value lies in the skill, craftsmanship, and perseverance of its maker and in the unique heritage of the people of Ban Pai Pat.เจ้าบ้านหรือว่าปู่ย่าตายายครับรู้สึกมีความภูมิใจว่ากองเข้านี่เป็นอาชีพเสริมกับแม่นเป็นอาชีพหลักกับแม่นของภูมิปัญญาของเจ้าบ้านแต่ดึกดำบรรพ์มาเนาะครับหาพ่อสอก็ได้แต่แถมอย่างหนึ่งภูมิใจที่ว่าได้เอาไปแลกเข้าสารเอามาสู่บุตรลูกบุตรหลานกินนี่ภูมิใจตัวนี้นะครับถึงปัจจุบันนี่แนวมาเป็นลักของตำบลเมืองไม้คือของเข้า
เรียกว่าจักสานเรียกว่าภูมิปัญญาหรือว่าวัฒนธรรมของเจ้าบ้านหรือว่าเจ้าตำบลไม้ก็ว่าได้นะครับเนาะเรียกภูมิใจตัวนี้อย่างว่าศึกษาวัฒนธรรมจังหวัดหรือว่าตั้งกรุงเทพหรือว่าตั้งหน่วยงานใดนะครับมาช่วยสนับสนุนเรียกว่าตัวนี้มันสูญหายไปนะครับเนาะ In 2009the craft of making intricately patterned bamboo rice containers was added to the National Registry of Traditional Craftsmanship, a reflection of its place as an important part of Thailand's intangible cultural heritage.